근데 날씨 좀 따뜻해졌네. 바람이 사라지고. 그러니까 급 따뜻해졌는데? 뭘 끓여야 되니까 한 번에 그냥 가득 채워놓고 해보려고. 덮으면 저거 안 타. 아, 그래요? 목적이 그거거든. 그리고 여기를 막을 거야. 오케이, 일단 해봐. 응. 되겠지? 그리고 이거를 열어봐. 됐어. 닫아. 아직은 이거 뒤를 보면 아직 끓으면 안 나와. 요거를 한번 저걸 막아보자. 지금 보니까 뭐 되게 잘 타는 것 같지는 않으니까. 그러니까 여기 빵꾸가 뚫려가지고 완전 다 막아보게. 띄워봐. 그렇지. 저번처럼 아예 그냥 그치. 다 막아. 다 막아버립시다. 조금 있다가 few moment later 막아놓고 아직까지도 열은 좀 올라오는데 확실히 연기는 별로 안 나네. 근데 저 실리콘이 타네. 이제 좀 뜨거워지고 있네. 그러니까 엄청 뜨거워지고 있네 이거. 이제 열이 슬슬 올라온다. 나름 내열 실리콘인데. 이게 좀 막아야 되나 보네. 그치? 역시 밀폐야. 이 약간 좀 저가형 내열 실리콘이겠지? 그렇지. 우리가 산 거 좋은 거 안 많았으면 그걸 한번 써봐야 되겠네. 누가 티캡을 이런 용도로 쓸 거라고 생각을 했겠어. 한번 열어봐. 여기 위에가 지금 다 탔어. 오유, 색깔 변했네. 있다. 빼봐. 너무 뜨겁다 여기. 와우. 붙었는데. 오, 이제 좀 제대로 붙었네. 이게 좀 있으면 다 붙겠다. 이게 불을 뒤쪽에다 붙였어야 됐나 봐. 그런가 봐. 앞쪽에다 붙이니까. 앞쪽만 뜨겁네. 지금 이 통이 또 지금 달궈지는 거 보니까. 뒤에 보자. 이제 슬슬 열기 근데 올라오죠. 뭐 끓으면 예전 그때보다 훨씬 안 나온다. 그러니까 신기하네. 그것도 새삼스럽네. 이게 지금 오늘 네가 잘 들으니까 설명을 해줘. 이 티캡을 왜 씌웠는지 이거. 요게 일단은 우리가 뭘 끓여 먹으려고 그랬는데 얘 끓여 먹을 때 뚝배기를 저번에 올려놨더니 영상에서처럼 끓음으로 도배가 돼가지고요. 물의 끓음이 절반이었어요. 그래가지고 어떻게 할까 생각을 하다가 이게 보니까 요런 티캡이 팔더라고요. 그래서 여기다가 열을 받으면 여기다가 뭘 올려놔서 이제 끓여 먹을 수 있을 것 같아서 그래서 한번 구매를 해보고 지금 테스트를 해보는 겁니다. 우리 좀 이따 커피물을 일단 한번 가볍게 올려봅시다. 오씨, 잠깐 보고 있는데 불이 점점 번지니까 끓음이 심하게 갑자기 왜 끓으면 왜 이래 이거.
그러니까. 오! 오씨 화생방인데 이거? 야 이거 공기가 모자라는 거 아니냐 이제? 그런가 봐. 저거 앞에를 봐봐. 이게 너무 많이 타니까. 열어볼까? 열어봐. 살짝? 어. 이 산소가 부족한가 봐. 산소가 부족하니까 잠깐 봐봐. 아니 이거 닫지 마. 이제 끓음이 안 나. 그러네. 아까 끓으면 우리가 이게 산소가 부족했네 이게. 그리고 여기 변한다. 색 변한다. 오, 야 이게 색깔 다 타버리네. 여기도 변한다 이제. 오케이. 오 위에도 변하네. 어. 요거를 반만 막아봅시다 이제. 저번처럼. 이게 많이 타니까 확실히 안 되는구나. 어. 야 안에 잠깐 열어봐. 웜네. 반만 막아봐. 오늘 바람이 많이 불어가지고. 우리가 불이 확실히 야 무슨 이렇게 가스불처럼 올라간다. 불 올라오는 거 살짝만 더 내려봐. 살짝만 더 내려봐. 오, 야 저 안에 막 불이 막 가스불처럼 올라가는데? 와. 약간 더 됐어. 이게 확실히 밑에서 빨려 나오는 게 산소가 적은 거야. 그렇네. 저것도 딸리네. 이제 막혀 있으니까 더 안 되는 걸 수도 있지. 그러니까 앞에서 구멍을 좀 넓혀주긴 해야 되네. 저 구멍, 저 가운데 구멍이 확실히 산소를 더 많이 해줘야 돼. 근데 지금 보면 이제 지금 끓음이 안 나. 확실히. 야, 온도 한번 재봐. 막아보자. 야, 또 끓는다. 바로 또 끓는다. 또 끓으면 끓는다. 또 끓는다. 반만 막아. 오케이. 됐어. 위 한번 거기 재봐. 80도밖에 안 나오는데? 아, 그래? 어. 아까도 겁나 세게 나오더니 또. 거기 재봐. 여기는 200도 나온다. 아, 그래? 근데 이 안쪽이 대박이야. 약간 계속. 거기서 400도가 나오네. 어. 근데 저 위에는 왜 이렇게 온도가 약하지? 이게 높이가 저기 있으면 안 되고 바로 기역자를 꺾어야 되나? 그치? 그래야 될 수도 있겠다. 근데 기다려 봅시다. 오, 저 안에서 2차연소인가 저게? 2차연소 되는 거지 이제. 불이 막 또 나오는. 저긴 펠렛이 없는데, 그치요? 가스가 생겨가지고. 오, 야, 씨, 난리다, 야, 아주. 저 밑에 구멍 더 뚫어야 되겠다. 오, 대박. 저기 파래졌어 불이. 가스불처럼 숯불. 오, 대박. 됐어. 지금 야 충분히 잘 타니까 이제 펠렛 추가하고 추가 좀 해보고 거기다 이제 물 끓여. 쭉 봐봐. 근데 펠렛 추가하는 게 약간 문제구나 이게. 여기 요 부분이 문제라서 한번 한 번만 더 넣자. 한 번에 가지고 휙 뿌려봐 그냥 저쪽에 안쪽에. 꺼질 것 같은데? 그래도 뭐 옆에가 좀 있어서 바로 꺼지지는 않을 것 같은데. 딱 해보지 뭐. 밑에서 또 알불이 좀 있을 수 있잖아. 알불은 있지. 그렇지. 근데 이게 펠렛 추가할 때 이렇게 그냥 휙 뿌려. 그렇지. 좀 더 확 해서 벽까지 날렸어야지. 꺼져. 100% 꺼져. 나가야 돼. 오케이, 됐어. 이제 다시 좀 기다려 봅시다. 야, 여긴 그 와중에 이 연통 뒤쪽으로 여기 다 하얘졌어. 와, 화력 미쳤죠. 그러니까 이게 뜨거워지고 난 다음에 뭔가 또 연료가 주입돼야 되는가 보네. 계속 이제 이렇게 하면 이제 한 줌씩 더 나가면서 그러니까 계속 부으면 되긴 되겠네. 그게 쓸 수가 있겠네. 잘 나고 여기 지금 위에도 허옇게 뭐가 쭉 생기는 거 보니까 여기 위에, 그치? 여기도 생기는 거 보니까 이제 좀 뜨거워지나 봐. 이제 물을 한번 끓여보자. 그래, 물 끓여보자. 온도계. 체크. 온도 체크. 몇 도나 나와? 오, 300도. 오, 300도? 야, 오케이. 이제 저거 물 끓여, 물 끓여. 커피물을 한번 끓여보자. 커피 한번 올려봐. 뭐 에너지 이거 가지고 뭐 하겠어. 커피라도 마셔야지. 그지? 자, 그리고 물을 한번 따라 보시오. 오, 벌써 치수리 나네. 여기 되게 뜨거워. 깜짝이야. 점점 뜨거워지고 있어. 야, 시간 체크해봐. 몇 시? 지금 몇 시야? 지금 4시 36분. 얼마 만에 끝나고 보자. 오이한테 잘 타는데 영 끓음이 좀 약간 나긴 난다. 확실히.
아직까지 그 산소가 음. 부족하긴 한 거야. 근데 이 정도면 훌륭하지. 근데 이렇게 한 번씩 축축 던져주면 그러니까 좋긴 한데 양이 엄청 많이 타네. 이거 물은 어때? 댐퍼가 답이다. 오 좋아. 오, 저희가 야, 이거 펠렛 설명 좀 해줘. 우리 몇 번 넣었지? 한 5번 더 넣었지. 5컵. 근데 이제 물이 끓어. 지금 몇 분 됐냐? 한 15분? 20분 다 돼가지. 20분 다 돼가니? 어. 야, 커피분 하나 먹기 힘들고. 54분이야 54분. 야, 불은 엄청 세졌네 이제. 어. 근데 이게 계속 넣어줘야 되네 펠렛은. 펠렛은 초가 삼간 태울 거 다 그냥 다 날려먹을 거 아니면 의미 없어. 물. 와우. 끓음 하나도 안 먹고. 어. 이건 좋긴 하네. 그러니까 이건 좋네. 간단한 삼겹살이나 이런 걸 더 먹을만 하겠어요. 여기다 프라이팬 올려놓고 구워 먹는 건 가능하겠어. 좀 조절을 해봐야 되겠어. 엄청. 몇 도 나와? 500도. 오, 540m네. 이 중간. 중간. 400도. 초점 잘 안 잡혀. 이 정도? 400도. 우. 이제 불이 냄새 꺼져가고 있다. 여기가 200도. 267도. 위에 상타. 293도. 좀 스킵 안 보여. 맞네. 293도네. 근데 지금 불이 약간 좀 약해지긴 했거든. 그러니까. 근데 이게 얇으니까 확실히 열을 빨리 받았다 빨리 식네. 야, 근데 문제가 펠렛은 안 돼. 너무 빨리 찬다. 펠렛을 한 포대를 넣어야 따뜻하게 보낼 수 있다. 자, 이제 펠렛은 게임 셋. 그만. 장작 버전 그거 싱. 그래, 장작으로 다시. 자, 그냥 여기다가 도로 넣습니다. 펠렛은 다 탔어요. 다 탄 거 한번 보여줘봐. 타긴 잘 탑니다. 거기 다 차서 이제 없어. 자, 장작이 아니라 자풀. 풀나무. 이 돼지 녀석 잡초야. 한번 번지니까 뭐. 오, 야, 그거 잠깐 넣은데요? 불 나오는 게 다른데? 얘는 진짜 또 막 폭발한다, 폭발해. 우리 추진력으로 화성 갈 거니까. 확실히 얘는 장작이 맛이구만. 불을 막 뽑아내네. 그러니까. 오, 불 나오는 거 봐, 대박. 오, 기염을 토하고 있어. 이제 온도 체크 한번 해보자. 기다려봐. 자, 이제 장작 온도 체크. 온도 체크. 오, 되게 뜨거워. 어때? 462도. 오, 씨, 중간. 여기 더 뜨거운데? 몇 도야? 490도. 오, 씨, 저 위에 상판. 450도. 우와, 씨, 잠깐만. 기본 450도는 나오네. 잘 안 보여, 씨. 됐어. 오, 이게 확실히 이걸로 하면 이제 뭐 고기 굽는 거, 물 뜨는 것도 잘 되겠다. 자, 불길. 안쪽은 530도. 확실히 이건 장작이 맞나 보다. 잘 타네. 오늘은 장작불 ASMR이에요. 타닥타닥. 장작 타는 소리예요.
더 잘 타잖아. 오늘 눈썹 좀 없어지겠는데. 여기 밑에 하다.